am Sujata Srinivasan on behalf of Yummy Days, introducing as one of the premier off-premise catering company has been in business to produce authentic foods, serving the smart city of Vizag and well beyond. We present a full turnkey for all your prescribed daily food needs, from the delivery to elaborate your regular food timings. Today, I'm here at Yendada to meet one of our registered homemaker, Lakshmi Garu. Hi Lakshmi. Hi. And you should be seeing that she's a very dynamic person and she's very young in age but still having the passion towards the cooking. She has been with us with Yummy Days. So let us ask and find out why did she choose Yummy Days. Lakshmi, why did you choose Yummy Days? సో అంటే ఇప్పుడు గ్రాడ్యుయేట్ అయిన నుంచి అందరూ అమ్మాయిలు జాబ్ కోసమని సెర్చ్ చేస్తూ ఉంటారు. సో నాది డిఫరెంట్ ఫీల్డ్ ఏదో నేను చూస్ చేసుకున్నాను, అది నా కుకింగ్. సో అదే నాకు ప్యాషన్. సో నాకు ఇందులో చికెన్ అని నేను చాయిస్ చేసుకుంటే అందులో వెరైటీస్ నేను ఓన్గా చేయగలను. సో అందుకే నా స్కిల్స్ ఇందులో ఉపయోగపడుతుంది. మళ్ళీ ఇది ఒక గ్రేట్ ప్లాట్ఫామ్ అనమాట. సో అందుకే నేను చూస్ చేసుకున్నాను. ఇందులో నా స్కిల్స్ ఉపయోగించి ఖచ్చితంగా పబ్లిక్కి ఇన్స్పైర్ చేయాలి అని నా కోరిక అంతే. సో ఇంకొకటి ఏమంటే ఇప్పుడు బయటకు వెళ్ళి అర్న్ చేయకుండా ఇంట్లోనే నేను చేసుకుని నేను అర్న్ చేయొచ్చు అనే ఒక బెస్ట్ ప్లాట్ఫామ్ నాకు ఇది దొరికింది. సో అందులో నేను చాలా హ్యాపీగా ఫీల్ అవుతున్నాను. మళ్ళీ ఇది ఒక నా ప్యాషన్ కాబట్టి ఇందులో నేను సక్సెస్ అతి తొందరగా వస్తుంది అనే నమ్మకం నాకు ఉంది. సో అంతేనండి. సో విన్నర్ కదా వ్యూయర్స్, ఆ ప్యాషన్ని తన ఒక ప్రొఫెషన్ కింద కన్వర్ట్ చేసుకొని తన ఓన్ హోమ్లో తన ఎర్న్ చేసుకునే అవకాశం తనకు వచ్చిందని చెప్పి తను చెప్తుంది. సో షీ ఫీల్స్ దట్ Yummy Days is a best platform for her to earn from home. Lakshmi is not from Vizag, they are from Bangalore. So you can see that a different taste. As we feel that whatever we cook at home is different, right? And whatever we eat from the restaurants is different taste, but the nativity is changing here and the spices being blent also changes, I'm sure of it. So I'm sure you will be able to get a different taste and an awesome taste. Lakshmi, ఈ రోజు మా కోసం మీరు ఏం చేసి చూపించబోతున్నారు? ఈరోజు చికెన్ కబాబ్ అండి. స్టార్ట్ చేసుకుందాం లక్ష్మి గారు. ఇప్పుడు మనము ఫస్ట్ చికెన్ కబాబ్ చేసుకుందాము. దానికి కావాల్సింది ఒక 1/2 కిలో చికెన్ తీసుకున్నాము. స్కిన్తో పాటు తీసుకున్నాం అనమాట, ఎందుకంటే టేస్ట్ బాగుంటుంది అనేసి. స్కిన్ బాగా హీట్ చేసేసి వాళ్ళు బాగా క్లీన్ చేసేసి ఇస్తారు. సో మనం తర్వాత స్కిన్తోనే ప్రిపేర్ చేద్దాం ఇప్పుడు కబాబు. దానికి తగినంత ఉప్పు, మళ్ళీ ఒక 4 టేబుల్ స్పూన్ కారం పొడి వేస్తున్నాను. జింజర్ గార్లిక్ పేస్ట్ ఇది. సో దీంతో పసుపు కూడా నేను కలిపాను. పసుపు కొంచెం ఉప్పు లైట్గా కలిపాను ఫస్ట్. సో ఆ మిశ్రమం కూడా వేసి బాగా మిక్స్ చేయాలన్నమాట. గరం మసాలా పౌడర్ ఒక టేబుల్ స్పూను. సో బాగా మిక్స్ చేయాలి. సో కారం మీకు ఎక్కువగా కావాలి అనుకుంటే ఇంకా ఒక 2 స్పూన్స్ యాడ్ చేసుకోవచ్చు. లెమన్ జ్యూస్, నిమ్మరసం వేస్తున్నాను ఒక చుట్టి. బాగా మిక్స్ చేయాలి. ఓకే, సో బాగా ఇది మిక్స్ చేసేసి ఒక 1/2 అవర్ సైడ్లో పెట్టుకోవాలి. చూసారు కదా, ఇది బాగా మిక్స్ అయ్యింది. సో ఒక 1/2 అవర్ దీన్ని సపరేట్గా పెట్టేద్దాం. సో లక్ష్మి గారు, మీరు మా వ్యూవర్స్ కోసం చెప్పండి, ఏమేమి మీ రెసిపీస్ ఇంకా వెరైటీ డిషెస్ ఏమైతే మీరు తయారు చేయగలరు? ఓకే, సో బేసికలీ మీకు తెలుసు నేను కర్ణాటక నుంచి వచ్చాను. సో నాకు కర్ణాటక ఫుడ్డే తెలుసు. సో ఏంటంటే కర్ణాటకలో స్పెషాలిటీ ఏంటంటే రాగి బాలండి. మీరు ఇక్కడ అంటే ఏమంటారు, సంగటి అంటారు. సో అక్కడ మేము రాగి బాల్ ముద్ద అంటాము. సో అది మళ్ళీ దాంతోనే ఒక కర్రీ ప్రిపేర్ చేయడం అనమాట, సాంబార్ లాగా. సో బాగుంటుంది, అది కూడా నేను చేయాలనుకుంటున్నాను నెక్స్ట్ ఫర్దర్. సో 1/2 అవర్ అయిన నుంచి ఇప్పుడు మేము కార్న్ ఫ్లవర్ యాడ్ చేస్తున్నాం. ఒక 4 టేబుల్ స్పూన్ కార్న్ ఫ్లవరు. సో తర్వాత 3 టేబుల్ స్పూన్ మైదా పిండి యాడ్ చేసేసి దాన్ని బాగా మిక్స్ చేయాలి. మిక్స్ చేసుకొని సో దానికి ఎంత కావాలి అంటే ఒక ఎక్కువ ఎగ్ జ్యూస్ మిక్స్ యాడ్ చేసుకొని సో ఓకే ఇప్పుడు మిక్స్ చేసేయాలి.
బాగా మిక్స్ అవ్వాలి. చూసారు కదా బాగా మిక్స్ అయింది. ఇప్పుడు దీన్ని ఒక 1 అవర్ సపరేట్గా క్లోజ్ చేసేసి పెడదాం. సో ఏమంటే మీకు ఇంకా బాగా కావాలి, స్నాక్స్ టైప్ కావాలంటే మార్నింగే మీరు ఇదంతా మిక్స్ చేసేసి పెట్టుకొని ఈవినింగ్ స్నాక్స్ లాగా చేసుకోవచ్చు. సో మర్మరాలోనే ఇక్కడ యూస్ చేస్తారు కదా, దాంతో మేము టిఫిన్ రెడీ చేస్తామన్నమాట. సో మర్మరాలు ఉప్మా అంటారు. ఇంకొకటి ఏమంటే అటుకులు. సో దాన్ని కూడా మేము బ్రేక్ఫాస్ట్ లాగా తయారు చేసుకుంటాము. అది కూడా అంతగా టైం పట్టదు, కానీ తినడానికి చాలా బాగుంటుంది బ్రేక్ఫాస్ట్లో. సో నార్మల్ స్పైసీగానే ఉంటుంది. సో మీరు అక్కడ దాన్ని అటుకులతో చేసే రెసిపీని ఏమంటారు? అవలకి ఒగ్గరణి అని అంటాం. ఇది మర్మరాలతో తయారు చేసింది మండక్కి ఒగ్గరణి అని అంటాం. సో ఇప్పుడు మనం ఫ్రై చేద్దాం. దానికి కడాయి పెట్టేసి తగినంత ఆయిల్ వేసి, సో ఇప్పుడు ఒక్కొక్క పీస్ని ఇందులో వేసి ఆయిల్లో లో ఫ్లేమ్తోనే ఫ్రై చేయాలి. ఎందుకంటే అప్పుడు పీస్ బాగా ఫ్రై అవుతుందన్నమాట. హై ఫ్లేమ్తో అయితే త్వరగా అయిపోతాయి, అప్పుడు లోపల ఏం ఫ్రై అయి ఉండదు. సో లో ఫ్లేమ్తోనే బాగా ఫ్రై చేసుకోండి. సో చూస్తున్నారు కదా, సో ఇది అంటుకోకుండా బాగా క్రిస్పీగా వస్తున్నాయి. సో బ్రౌనిష్ కలర్ వచ్చే వరకు ఫ్రై చేయాలి. చూసారు కదా, సో ఫ్రై అయి నుంచి దీన్ని తీసేసి మళ్ళీ మనకు ఉన్న మిక్చర్ అంతా వేసేసి బాగా ఫ్రై చేసుకొని తర్వాత సర్వ్ చేసుకోవచ్చు. లక్ష్మి అవును. సో చూసారు కదా, సో చికెన్ కబాబ్ ప్రిపేర్ చేసేసాను. ఇప్పుడు సర్వింగ్ బౌల్లో సర్వ్ చేసుకుందాం. చికెన్ కబాబ్ రెడీ అయింది. చూసారు కదా వ్యూవర్స్, మనకి టేస్టీ యమ్మీ చికెన్ కబాబ్స్ రెడీ అయిపోయింది. సో ఇంత మంచి డెలిషియస్ మంచి కలర్తో ఇంత ఫ్లేవర్సమ్గా ఆసమ్గా మనకి ఇచ్చిన ఈ చికెన్ కబాబ్స్ ఎవరండి ఇష్టంగా తిన్నారు చెప్పండి? పిల్లలైతే ఇంకా చాలా ఇష్టకరంగా తింటారు. ఇవి చాలా యమ్మీగా కూడా ఉంటాయి. ఈవినింగ్ టైం అప్పుడు స్నాక్ కింద కూడా తినచ్చు. లేకపోతే ఎవరైనా గెస్ట్ వస్తే కూడా మనం సడన్గా ఏమైనా చేయాలంటే ఊరికే ఎప్పుడు చేసేలాగా చికెన్ కర్రీ చేయకుండా ఇలాంటి స్నాక్ ఐటమ్ కూడా చేసి పెడితే వాళ్ళు కూడా చాలా హ్యాపీగా తింటారు. ఇంత టెంప్టింగ్గా ఉన్న ఈ చికెన్ కబాబ్ ఇంట్రెస్టెడ్ అయితే మీరు కూడా ట్రై చేయండి, లేదా యమ్మీ డేస్ నుంచి ఆర్డర్ చేసుకోండి. If you like this recipe and video, please do subscribe and hit the bell icon for more notifications. And please do not forget to like, share and give your feedback in the comment section.